재채기 소동. 아주 추운 겨울이었어요. 나그네가 길을 가다가 쉴 곳을 찾았답니다. 마침 불이 환하게 켜진 커다란 집이 있었어요. 똑똑 문을 두드렸어요. 누구세요? 부잣집 여자가 나와서 귀찮은 듯이 물었어요. 길을 가는 나그네인데 하룻밤만 묵고 가게 해주세요. 부잣집 여자는 나그네를 아래 위로 훑어보더니 얼굴을 잔뜩 찌푸리며 말했어요. 어서 썩 꺼져요. 우리 집에는 당신 같은 사람을 재울 만한 곳이 없어요. 그러고는 꽝 소리를 내며 문을 세게 닫았답니다. 나그네는 다시 길을 가다가 곧 작은 집을 발견했어요. 똑똑 문을 두드리니 가난한 집 여자가 문을 열어주었어요. 저 길을 가는 나그네인데 하룻밤만 묵고 가게 해주세요. 나그네의 말을 들은 가난한 집 여자가 상냥하게 말했어요. 어서 들어오세요. 집이 좁아 불편하시겠지만 편안히 쉬다 가세요. 집안에는 올망졸망한 아이들이 식탁에 둘러앉아 저녁을 먹고 있었어요. 아이들은 하나같이 귀엽고 사랑스러웠지만 옷은 아주 낡고 더러웠어요. 그 모습을 보고 나그네가 물었어요. 아이들 옷이 무척 낡았군요. 왜 새 옷을 만들어주지 않았나요? 저도 새 옷을 만들어주고 싶었어요. 하지만 남편이 죽은 뒤로는 옷은커녕 먹을 것도 늘 부족한걸요. 나그네는 아무 말 없이 고개만 끄덕였어요. 다음 날 아침 나그네가 길을 떠나면서 가난한 집 여자에게 말했어요. 아침에 당신이 하는 일을 저녁 때까지 하게 될 겁니다. 가난한 집 여자는 나그네가 하는 말이 무슨 뜻인지 몰랐습니다. 그래서 금방 그 말을 잊어버리고는 아이들을 보며 생각했어요. 아이들 옷이 너무 낡았어. 남은 옷감으로 옷이라도 만들어줘야지. 그러고는 옷감을 꺼내 자로 재기 시작했지요. 그런데 참 이상한 일이죠. 자를 잴 때마다 옷감이 자꾸자꾸 늘어나 재도 끝이 없었어요. 가난한 집 여자는 하루 종일 옷감을 쟀어요. 저녁이 되자 온 가족이 평생 동안 옷을 만들어 입어도 될 만큼 많은 옷감이 쌓였답니다. 그제서야 가난한 집 여자는 나그네가 한 말의 뜻을 깨닫고 깜짝 놀랐죠. 이 소문을 듣고 부잣집 여자는 샘이 나서 부르르 몸을 떨었어요. 그러더니 곧 하인을 불러 소리쳤죠. 지금 당장 어젯밤 우리 집에 왔던 나그네를 데려오너라. 만약 데려오지 못하면 쫓겨날 줄 알거라. 하인은 다음날 저녁 때가 다 돼서야 나그네를 만날 수 있었어요. 드디어 나그네가 나타나자 부잣집 여자는 반갑게 맞아들였습니다. 그러고는 맛있는 음식을 대접하고 깨끗한 침대를 내주면서 편히 쉬다가 가라고 했어요. 나그네는 편히 쉬면서 사흘 동안 머물렀습니다. 나흘째 되던 날 나그네는 짐을 꾸리며 떠날 준비를 했어요. 부잣집 여자는 나그네가 말해주기를 기다렸지만 아무 말도 듣지 못했어요. 부잣집 여자는 참다 못해 나그네를 붙잡고 말했어요. 말해주세요. 오늘 제가 무엇을 하게 될까요? 아침에 당신이 하는 일을 저녁 때까지 하게 될 거요. 나그네가 떠나자 부잣집 여자는
옷감 밑에 숨겨두었던 돈 항아리를 꺼내려고 후다닥 계단을 뛰어올랐어요. 그러고는 옷장 문을 열고 한 무더기의 옷감을 꺼냈답니다. 그러자 뽀얀 먼지가 모락모락 피어올라 코끝을 간질렀어요. 부잣집 여자는 해치, 해치, 해치 재채기를 하자 많은 먼지가 뽀얗게 또 피어올랐어요. 다시 해치, 해치, 해치 재채기를 하자 마당에 있던 닭들이 깜짝 놀라 푸드득거리며 흩어졌어요. 그러자 더 많은 먼지가 뽀얗게 피어올라 다시 재채기를 했어요. 그 소리에 마구간에 있던 소와 말들이 깜짝 놀라 우당탕 마구간을 부수고 달아났고, 그러자 더 많은 먼지가 뽀얗게 피어올랐지요. 부잣집 여자가 아치! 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 재채기를 하자 이번에는 하인들이 손바닥으로 귀를 막고 집 밖으로 뛰쳐나갔어요. 부잣집 여자가 다시 아치! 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 재채기를 하자 이번에는 창문이 쨍그랑 깨졌고 벽에는 금이 가기 시작했어요. 그래도 부잣집 여자는 계속 아치! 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 재채기를 했죠. 그렇게 날이 저물어 저녁이 될 무렵 부잣집 여자는 홀로 문 앞에 앉아 있었어요. 얼마 뒤 집이 흔들리면서 와르르 무너져 버렸답니다.